주세요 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 애기야 애기 왜 그렇게 화나가지고 물어 뜯고 있어? 애기가? 여자친구가 아주 열 받았네 여자친구가 자른 구덩 꾹꾹이 하고있어 여자친구가 너무 귀여워 여자친구가 왜이렇게 이쁜거야 여자친구가 눈 땡글하고 여자친구는 좀 귀여운거 여긴 했 같아 기가 안 되잖아 머리가 왜? 님이 거야? grandparents flop 왜 맞나요? 아 새끼야 그거 하면 안 된다 그랬지 주세요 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 아 주세요 으이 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 이제 귀껍고 있었어 하하 어허 이놈 새끼 이거 하면 안 된다 그랬지 일로와 내놔 으이 으이 내놔 으이 아구 무서워라 아구 무서워라 이놈새끼가 아주 어? 허허... 이놈새끼가 안 돼 있네? 어허... 이놈새끼... 말 안 들고 되들어 이거 주세요! 주세요! 내놓으세요! 어허... 이놈새끼 이거 가져가! 너 엄마... 그... 그... 찢어도 될 것 같긴 하고 이거는... 모르기 싫어... 미치겠네 진짜... 명분이 생기는데? 안 입어도 되는 명분이 생기는데? 아들 너 암튼 그런 건... 어? 안 돼요? 어? 이놈새끼가 아주 그냥... 사춘기 왔어 이놈새끼 아주... 어허이... 아기 주세요! 주세요 안 돼요! 주세요! 아이고 아이고 열받았네 열받았어 열받았어 우리 애기가... 세상에... 아이고 애기야 미안해 어? 우리 애기 저거 하면 안 돼 응? 응? 애기야? 응? 응? 화가 안 풀리나봐... 화가 안 풀리나봐... 흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흫 . 내 사랑... ㅇㅋ ㅇㅋ 아이고 이뻐 아이고 내 사랑 너 없이 내가 어떻게 사니... ㅇㅋ 봄 봄 주면 발음 건강하게